안녕하세요. 100세까지 팔팔하게 동이백세보감입니다. 구독자 여러분, 요즘 밤에 자려고 누우면 목구멍이 간질간질하면서 터져나오는 기침 때문에 잠을 설치지 않으십니까? 한번 기침이 시작되면 얼굴이 빨개질 때까지 멈추지를 않고 목에는 끈적끈적한 가래가 딱 달라붙어서 뱉으려고 캑캑거려도 도무지 나오지를 않죠. 가족들 깰까봐 입을 뒤집어 쓰고 꾹 참아보지만 참으면 눈물까지 핑 돌고 가슴 속이 답답한 게 정말 죽을 맛일 겁니다. 아유, 감기가 오래가네. 나이가 들어서 그런가 하고 대수롭지 않게 넘기셨다면 정말 큰일 납니다. 기침이 2주 이상 계속된다면 그건 단순한 감기가 아닙니다. 우리 몸의 공기청정기 필터인 폐와 기관지에 묵은 때가 덕지덕지 껴서 숨구멍이 막히고 있다는 아주 위험한 신호거든요. 이걸 방치하면 만성 폐쇄성 폐질환이나 폐렴 같은 무서운 병으로 이어질 수도 있고 심하면 숨 쉬는 것조차 힘들어지게 됩니다. 특히 노인 사망 원인 1위가 폐렴인 거 아시죠? 그만큼 폐 건강은 생명과 직결됩니다. 오늘은요, 꽉 막힌 기관지 하수구를 뻥 뚫어주며 폐 속에 눌어붙은 끈적한 가래를 싹 씻어내주는 동의보감 속 하얀 보약을 소개해 드리려 합니다. 약국 약을 달고 살아도 안 낫던 기침이 집에서 만든 이것 한 스푼에 거짓말처럼 뚝 그치게 되는 기적. 지금부터 보여드리겠습니다. 오늘 영상도 꿀팁이 가득하니까요. 끝까지 집중해서 들어주세요. 먼저 도대체 왜 나이가 들면 기침이 끊이지 않고 가래가 끼는 걸까요? 젊었을 땐 가래가 있어도 뱉으면 시원하게 나왔죠. 근데 지금은 어떤가요? 목에 매달려 있는 것 같은데 아무리 용을 써도 안 나옵니다. 그 이유는 우리 폐가 바싹 말라버린 논바닥처럼 건조해졌기 때문입니다. 동의보감에서는 폐를 교장, 즉 아주 연약하고 촉촉해야 하는 장기라고 했습니다. 그런데 노화가 오고 몸의 진액, 즉 물기가 마르면 폐도 같이 바짝 마릅니다. 물기 없는 하수구에 찌꺼기가 눌어붙듯이 건조한 폐에 가래가 껌딱지처럼 말라붙어 버리는 거죠. 그러니 뱉어지지도 않고 숨구멍만 좁아지니 쌕쌕거리는 숨소리가 나는 겁니다. 자, 그렇다면 이 말라버린 폐를 다시 촉촉하게 적셔주고 묵은 가래를 녹여줄 최고의 명약은 뭘까요? 한약에서는 폐는 하얀색을 좋아한다고 합니다. 그래서 도라지, 배, 무, 더덕 같은 하얀색 식품들이 폐 건강의 핵심인 거죠. 오늘은 그 중에서도 가장 강력하고 구하기 쉽고 효과가 빠른 녀석들만 모아서 기침 뚝 천연 시럽을 만들어 볼 겁니다. 첫 번째 주인공은 바로 무입니다. 에이, 흔한 무가 무슨 약이냐 하실 텐데요. 옛말에 겨울 무 먹고 트림 안 하면 인삼 먹은 거보다 낫다는 말이 있습니다. 동의보감에서도 무는 오장육부의 나쁜 기운을 씻어내고 가래를 삭히며 기침을 멈추게 한다고 기록되어 있습니다. 물을 드셔보시면 톡 쏘는 매운맛이 나죠. 그게 시니그린이라는 성분인데 얘가 기관지 점막을 튼튼하게 하고 끈적한 가래를 묽게 만들어서 밖으로 배출시켜 줍니다. 두 번째 주인공은 꿀입니다. 꿀은 천연 방부제이자 강력한 살균제죠. 말라버린 폐에 꿀 같은 보습막을 씌워주는 역할을 합니다. 자, 이 두 가지로 만드는 초간단 무꿀청. 지금 당장 냉장고를 열어서 무 하나 꺼내오세요. 만드는 법을 아주 상세하게 알려드리겠습니다. 준비물은 무 반 개, 그리고 꿀 한 병이면 끝입니다. 첫째, 물을 깨끗이 씻어주세요. 여기서 아주 중요한 꿀팁 나갑니다. 무 껍질은 절대 깎으시면 안 됩니다. 무 껍질에는 알맹이보다 비타민C가 2배나 더 많고 가래를 없애는 효소가 듬뿍 들어있거든요. 수세미로 흙만 털어내고 껍질째 쓰시는 겁니다. 둘째, 무를 채 썰어주세요. 깍두기처럼 썰어도 되지만 채를 썰어야 즙이 더 빨리 많이 나옵니다. 최대한 얇게 채 썰어주시는 게 포인트입니다. 셋째, 소독한 유리병에 채 썬 무를 가득 담고 그 위에 꿀을 콸콸 부어주세요. 무가 잠길 정도로 자작하게 부어주시면 됩니다. 넷째, 뚜껑 닫고 실온에 딱 하루,
24시간만 두세요. 냉장고 말고 식탁 위에 두시면 됩니다. 다음 날 보면 깜짝 놀라실 겁니다. 무에서 수분이 쫙 빠져나와서 병 안에 맑은 물이 찰랑찰랑하게 고여 있을 텐데요. 무는 쪼글쪼글해져 있겠죠. 바로 이 맑은 물이 기침 잡는 천연 꿀 시럽이자 산삼보다 좋은 보약입니다. 이걸 어떻게 먹냐고요? 기침이 날 때마다 밥 숟가락으로 이 시럽을 한두 스푼 떠서 드셔보세요. 먹자마자 목구멍을 코팅해주는 느낌이 들면서 간질거리는 기침이 거짓말처럼 진정됩니다. 따뜻한 물에 타서 차처럼 드셔도 좋고요. 그냥 원액 그대로 드시는 게 효과는 더 빠릅니다. 특히 밤에 기침 때문에 잠 못 잘 때 머리맡에 두고 한 숟가락 드시고 주무세요. 정말 편안하게 꿀잠 주무실 수 있습니다. 안에 들어있는 쪼글쪼글한 무 건더기는 어떡하냐고요? 버리지 마세요. 아삭아삭하니 맛있습니다. 그냥 씹어 드셔도 되고 장아찌처럼 반찬으로 드셔도 됩니다. 자, 그리고 여기서 끝이 아닙니다. 나는 무만으로는 좀 부족하다. 가래가 너무 심해서 숨이 쌕쌕거린다 하시는 분들을 위해 더 강력한 도라지 배차도 알려드릴게요. 도라지는 한의학 이름으로 길경이라고 합니다. 길은 길하다, 좋다는 뜻이고 경은 줄기를 뜻합니다. 즉, 기운을 끌어올려주는 약재라는 거죠. 오래된 도라지는 산삼보다 낫다는 말 들어보셨죠? 도라지의 쌉싸름한 맛을 내는 사포닌 성분이 기관지 안에 있는 가래를 밖으로 배출시키는 데는 천하무적입니다. 여기에 배를 더하면 금상첨화죠. 배에 들어있는 루테올린 성분이 기관지 염증을 가라앉혀 주거든요. 만드는 법도 간단합니다. 주전자에 물 2리터를 붓고 말린 도라지 한 줌, 그리고 배 하나를 껍질째 숭덩숭덩 썰어 넣고 끓이세요. 여기에 대추나 생강을 조금 넣으면 몸을 따뜻하게 덮여줘서 더 좋습니다. 물이 팔팔 끓으면 약불로 줄여서 1시간 정도 푹 달여주세요. 이 물을 물병에 담아두고 수시로 마시면 꽉 막혔던 코가 뻥 뚫리고 목에 걸려있던 가래덩어리가 스르륵 녹아내리는 걸 경험하실 겁니다. 자, 먹는 것도 중요하지만 당장 기침이 멈추지 않을 때 누르면 직방인 기침 멈춤 버튼 혈자리도 알려드려야겠죠. 버스나 지하철에서 갑자기 기침 터지면 정말 난감하잖아요. 그때 딱 여기를 누르세요. 발을 한번 들어보세요. 발꿈치를 안쪽으로 구부렸을 때 접히는 주름이 생기죠. 그 주름 위에서 엄지손가락 쪽으로 살짝만 내려오면 힘줄 바로 옆에 움푹 들어간 곳이 만져질 겁니다. 여기가 바로 척택혈입니다. 척택은 폐의 나쁜 기운을 씻어내고 물을 대준다는 뜻인데요. 기침이 심할 때 엄지손가락으로 이 척택혈을 꾹꾹 눌러주거나 원을 그리며 마사지해주세요. 좀 아플 정도로 세게 누르셔도 좋습니다. 신기하게도 목이 시원해지면서 숨쉬기가 한결 편안해질 겁니다. 또 하나, 손목 안쪽에 맥박 뛰는 곳 있죠? 엄지손가락 쪽 손목 주름 위에 있는 태연혈도 좋습니다. 여기는 폐의 원기가 모이는 곳이라 틈날 때마다 문질러 주시면 폐 기능 자체가 튼튼해집니다. 자, 마지막으로 주의사항 딱 한 가지만 말씀드리겠습니다. 오늘 알려드린 무꿀청이나 도라지 배차는 다 좋은데 무와 배는 성질이 약간 서늘합니다. 그래서 평소에 배가 차갑고 소화 기능이 너무 약해서 찬 거 드시면 설사하시는 분들은 따뜻한 성질인 생강을 꼭 같이 넣어서 드시는 게 좋습니다. 그리고 꿀은 돌 지나지 않은 갓난아기한테는 먹이면 안 되는 거 아시죠? 예쁜 손주들 주실 땐 조심하셔야 합니다. 구독자 여러분, 숨을 편안하게 쉰다는 게 얼마나 큰 축복인지 아파보지 않은 사람은 모릅니다. 밤마다 콜록거리는 소리 때문에 가족들 눈치 보지 마시고 오늘 당장 시장 가서 무 하나 사다가 무꿀청 한번 담가보세요. 냉장고에 쟁여두면 올겨울 우리 가족 목 건강 지킴이로 든든하실 겁니다. 돈 몇천 원으로 폐 나이를 20년 되돌릴 수 있습니다. 오늘 영상이 도움이 되셨다면 구독과 좋아요, 알림 설정 꾹 눌러주시고요. 주변에 기침 때문에 고생하는 친구분들에게도 공유해주시면 정말 고맙다는 인사 들으실 겁니다. 다음 시간에는요, 피곤해서 죽겠다고 입버릇처럼 말하시는 분들 주목해주세요. 술도 안 마시는데
간에 기름이 끼는 지방간과 침묵에 잠긴 간에 쌓인 독소를 싹 빼주는 초록색 해독제 이야기를 들고 찾아오겠습니다. 지금까지 동의백세보감이었습니다. 감사합니다. 숨통 트이는 시원한 하루 되세요.